రోజుల తరబడి అదే పనిగా దగ్గుతుంటే టీబీ ఉందేమోనని అనుమానిస్తాం. అలాగే దగ్గినప్పుడు కఫంతో పాటు రక్తం కూడా కనిపించిందనుకోండి, సందేహం లేకుండా క్యాన్సరేనన్న నిర్ధారణకు వచ్చేస్తాం. నిజానికి ఈ నమ్మకాల్లో కొంతేనని చెబుతారు డాక్టర్లు. వీడని దగ్గు అన్ని వేళలా టీబీకి సంకేతం కానట్లే. దగ్గులో కనిపించే రక్తం కూడా అన్నిసార్లు క్యాన్సర్ కావాలని లేదు. దగ్గుతో పాటే రక్తం కనిపించడం వెనుక క్యాన్సర్తో పాటు చాలా కారణాలే ఉంటాయి. వాటి గురించి ఇప్పుడు తెలుసుకుందాం. ఖల్ ఖల్మని అదే పనిగా దగ్గటం, దగ్గినప్పుడు ఉమ్మిలో రక్తం కనిపించటం, ఈ రెండు లక్షణాల్ని మనలో చాలామంది టీబీ జబ్బుకు, ఊపిరితిత్తుల క్యాన్సర్కు బలమైన సంకేతాలుగా భావిస్తారు. నిజానికి ఈ నమ్మకాల్లో కొంతమేరకు నిజమూ ఉంది, మరికొంత అవాస్తవం ఉంది. వీడని దగ్గుకు టీబీ ఒక కారణం మాత్రమే. మరెన్నో కారణాల మూలంగా దగ్గు రావచ్చు. అలాగే దగ్గినప్పుడు కఫంలో రక్తం కనిపించడానికి క్యాన్సర్తో పాటు చాలా కారణాలు ఉంటాయని చెబుతున్నారు పల్మనాలజిస్ట్. దగ్గినప్పుడు రక్తం పట్టాన్ని మనము హిమాప్టిసిస్ అంటామండి. సో చాలామంది ఇది భయపెట్టే లక్షణము. చాలామంది ఇమ్మీడియట్గా హాస్పిటల్కి పరిగెత్తుకుంటూ వస్తూ ఉంటారు. సో అన్నిసార్లు ఇది ప్రమాదకరం కాదండి, చాలా కారణాలు ఉన్నాయి. ఊపిరితిత్తుల్లో కొన్ని ఇన్ఫెక్షన్స్, అది కూడా ముఖ్యంగా మనకు ట్యూబర్కులోసిస్ అంటాము, బ్రాంకిటియాసిస్ అంటాము, కొన్ని న్యూమోనియాస్లో వస్తాయి, కొన్ని గుండె జబ్బుల్లో కూడా వస్తుంది, లైక్ కార్డియాక్ ఫెయిల్యూర్లో వస్తుందండి. కొన్నిసార్లు పల్మనరీ ఎంబోలిజం అంటాము, వాటిలో వస్తుంది. కొన్ని ఆటో ఇమ్యూన్ డిసీజ్ అంటాం, సో వీగ్నస్ గ్రాన్యులోమెటాసిస్ అంటాము, వీటిలో ఆటో ఇమ్యూన్ డిసీజ్లో కూడా మనకి వస్తాయి. కొన్ని పుట్టుకతో వచ్చే బ్లడ్ వెజల్స్లో ఒక అవలక్షణాలు అంటే ఏవి మాల్ ఫార్మేషన్స్ అంటామండి, వాటిలో కూడా మనకి ఈ రక్తం పడడానికి కారణమవుతుంది. సో అన్నిసార్లు ప్రమాదం కాదు. సో బ్రాంకైటిస్, సింపుల్ బ్రాంకైటిస్ కూడా మనకి దగ్గినప్పుడు రక్తం పట్టడానికి కూడా కారణం. సాధారణంగా ఉమ్మిలో రక్తం కనిపించదు. అయితే దగ్గినప్పుడు కఫంలో రక్తం కనిపిస్తోంది అంటే అందుకు క్షయవ్యాధి మొదలుకొని ఊపిరితిత్తుల్లో క్యాన్సర్ గడ్డ వరకు చాలా కారణాలే ఉంటాయి. చాలా సందర్భాల్లో టీబీ, క్యాన్సర్ వంటి జబ్బుల మూలంగా కాకుండా వేరే ఇతర కారణాల వల్ల ఉమ్మిలో రక్తం కనిపించవచ్చు. ఉదాహరణకు ముక్కు నుండి కారిన రక్తం కొంతసేపటికి ఉమ్మిలో కనిపించవచ్చు. చిగుళ్ల నుంచి కారిన రక్తం ఉమ్మిలో కనిపించవచ్చు. గొంతు లోపల స్వరపేటికలకు ఇన్ఫెక్షన్లు సోకి కఫంలో రక్తపు చారికలు కనపడవచ్చు. పల్మనరీ ఎంబాలిజం అనే సమస్య మూలంగా ఊపిరితిత్తులో గడ్డలు ఏర్పడి దగ్గినప్పుడు కళ్ళెలో రక్తం పడవచ్చు. బ్రాంకైటిస్, న్యూమోనియా వంటి జబ్బుల మూలంగా కూడా ఉమ్మిలో రక్తం కనిపించే అవకాశం ఉంది. హిమాప్టిసిస్ అంటే దగ్గినప్పుడు రక్తం వచ్చినప్పుడు పేషెంట్స్ని వెంటనే కొంచెం ఇమ్యూబలైజ్ చేస్తాం. అంటే ఎక్కువ టెన్షన్స్ పడకుండా ముందు కౌన్సిలింగ్ చేస్తాము. సో కంగారు పడకూడదు. సో కంగారు పడితే ఏమవుతుందంటే ఆ పేషెంట్స్కి బీపీ పెరుగుతుంది. ఆ బీపీ పెరగడం వల్ల కూడా బ్లీడింగ్ ఎక్కువ అవుతూ ఉంటుంది. సో ఇమ్మీడియట్గా మేము కొంచెం వాళ్ళని కౌన్సిలింగ్ చేస్తాము, వెంటనే ఎక్స్రే తీస్తాము, లేకపోతే సిటీ చెస్ట్ చేస్తాము. సో మనకు కారణం ఏదై ఉండొచ్చు, సో ఇందులో బీపీ వల్ల వస్తుందా, లేకపోతే ఇన్ఫెక్షన్స్ వల్ల వస్తున్నాయా, లేకపోతే ఏమైనా కణితి ఉన్నదా అనేది మనకి ఎక్స్రేలోను సిటీ స్కాన్లోను దాదాపు 95% మనకి డయాగ్నోసిస్ వస్తుంది. ఆ డయాగ్నోసిస్ని బట్టి మనకు ఇమీడియట్గా కొంచెం లో బీపీ, హై బీపీ ఉంటే సో బీపీని తగ్గించడానికి మందులు, లేదా ఎక్కువ రక్తం పోయితే సో రక్తాన్ని వెంటనే ఎక్కించడము, సో హిమోడైనమిక్ స్టెబిలేషన్ చేయాలండి. పల్మనరీ ఆర్టరీ నుంచి వస్తే మనకి బ్లీడింగ్ ఎక్కువగా ఉండదు, కొంచెమే వస్తుంది, దానివల్ల ప్రమాదకరం కాదు. అదే బ్లీడింగ్ గనక బ్రాంకియల్ ఆర్టరీ నుంచి వస్తే గనక అది పేషెంట్కి విపరీతమైన బ్లీడింగ్ వస్తుంది. కొన్నిసార్లు మనం పేషెంట్ ఇమ్మీడియట్గా చనిపోవడం కూడా జరుగుతుంది. సో అది బ్రాంకియల్ ఆర్టరీ నుంచి వచ్చే బ్లీడింగ్. సో దీనికి బ్రాంకియల్ ఆర్టరీకి మనం వెంటనే బ్రాంకియల్ ఆర్టరీ ఎంబోలేషన్ అంటాం. అంటే మనకి ఎక్కడి నుంచి అయితే బ్లీడింగ్ వస్తుందో దాన్ని వెంటనే క్యాత్ ల్యాబ్కి తీసుకెళ్ళి ఆ ఆర్టరీని బ్లాక్ చేసేస్తాం, సో దట్ ఎక్కువ బ్లీడింగ్ కాకుండా ఉంటుంది. దాంతోపాటు ఈ వచ్చిన బ్లడ్ హెల్దీ లంగ్స్లోకి వెళ్ళిపోయి అక్కడ కూడా క్లాట్ అయిపోయి సో శ్వాసకు కూడా ఇబ్బంది పడుతుంది. సో ఇమ్మీడియట్గా పేషెంట్ని వెంటిలేట్ చేయటము, బ్రాంకియల్ ఆర్టరీ ఎంబోలేషన్ చేయటము, సో స్టిప్టిక్స్ అంటాం. అంటే ట్రనెక్సిమిక్ యాసిడ్ అని కానీ, ఎథాంసిలేట్ అని కానీ కొన్ని బ్లీడింగ్ అవ్వకుండా ఉండటానికి కొన్ని మందులు ఉంటాయి, వెంటనే అవి ఇవ్వటం జరుగుతుంది. కళ్ళెలో రక్తం పడటానికి ప్రధాన కారణం గడ్డకట్టిన రక్తం ఊపిరితిత్తుల్లో ప్రయాణించటమే. ఊపిరితిత్తులకు క్యాన్సర్ సోకినప్పుడు కూడా కళ్ళెలో రక్తం కనిపిస్తుంది. అయితే కళ్ళె ఏ రంగులో ఉంది, ఏ సందర్భంలో రక్తం పడింది అనే విషయాలను కూడా పరిగణలోకి తీసుకోవాలి.
జ్వరం లేకుండా దగ్గినప్పుడు ఉమ్మిలో రక్తం పడుతున్నప్పుడు ఊపిరితిత్తులకు క్యాన్సర్ ఉన్నట్లుగా అనుమానించాలి. ఇలాంటప్పుడు క్యాన్సర్ తాలూకు గడ్డ ఊపిరితిత్తులో విస్తరిస్తున్న కొద్దీ ఊపిరి అందకపోవటం, ఛాతీలో నొప్పిగా అనిపించటం వంటి లక్షణాలు కూడా కనిపిస్తూ ఉంటాయి. అలాగే వారాల తరబడి కఫంలో రక్తపు చారికలు కనిపిస్తుంటే ఒకప్పుడు సందేహం లేకుండా టీబీ అనే నిర్ధారణకు వచ్చేవారు. కానీ ఆధునిక వైద్యం అండతో ప్రస్తుతం టీబీ కేసుల సంఖ్య బాగా తగ్గుముఖం పట్టాయి. ఇప్పుడు వారాల తరబడి కఫంలో రక్తం కనిపించడానికి చాలా వరకు సైనసైటిస్, బ్రాంకైటిస్ లాంటి జబ్బులు ముదిరిపోవటమే ప్రధాన కారణాలుగా ఉంటున్నాయి. దగ్గినప్పుడు రక్తం పడినంత మాత్రాన ఏయో ఊహించుకొని కంగారు పడక్కర్లేదు. వెంటనే దగ్గరలో ఉన్న ఛాతీ వైద్యుడి నిపుణుడి దగ్గరికి వెళ్ళి ఎక్స్రేలు, సిటీ స్కాన్ చేసేసుకొని, ఈ రోజుల్లో మంచి వైద్యం ఉంది. సో ఇంతకుముందు ఏదైతే బ్రాంకియల్ ఆర్టరీ ఎంబోలిషన్కి చేయకముందు మోర్టాలిటీ ఎక్కువ ఉండేది, అంటే చనిపోయే శాతం ఎక్కువ ఉంది. కానీ ఇప్పుడు ఇదన్నీ సదుపాయాలను వచ్చిన తర్వాత ఈ రోజుల్లో మేము మోర్టాలిటీ అనేది చాలా చాలా తగ్గిపోయింది. ఎక్కడో అంటే మనకి సదుపాయం లేకపోతేనో, లేకపోతే అఫోర్డబిలిటీ లేకపోతేనో జరుగుతుంది. కానీ ఈరోజు ఈ ఎన్టీఆర్ వైద్య సేవ కానీ, ఆరోగ్యశ్రీ కానీ వచ్చిన తర్వాత కార్పొరేట్ వైద్యం అందరికీ అందుబాటులోనే ఉంది. సో ఈ వెంటనే రిఫరల్ చేయడం కూడా ముఖ్యం. సో వెంటనే ఐడెంటిఫై చేయడం ఎంత ముఖ్యమో, సో ఈ సమస్యను వెంటనే గుర్తించి వెంటనే రిఫరల్ చేయడం కూడా మనల్ని, ఆ పేషెంట్ని మనం సేవ్ చేసిన వాళ్ళం అవుతాము. సో రక్తం పడినంత మాత్రాన క్యాన్సర్ కాదండి. సో ఇప్పుడు మాకు ఓపీలో వచ్చే వాటిల్లో 100 మంది పేషెంట్స్ కనుక ఇట్లా రక్తం పడుతూ వస్తే అందులో 10 నుంచి 15 మందే ఈ క్యాన్సర్ బాధితులు. మిగతా వాళ్ళందరూ బ్రాంకైటిస్ కానీ, బ్రాంకెక్టాసిస్ కానీ, చిన్న నిమోనియా కానీ, టీబీ వ్యాధి కానీ. సో దాని గురించి కంగారు పడకాల అవసరం లేదు. మంచి వైద్యం అందుబాటులో ఉంది. కాకపోతే ఇమీడియట్ చికిత్స మాత్రం కావాలి. తరచూ ఉమ్మిలో రక్తం కనిపించటం, 3 వారాలకు మించి దగ్గు విడవకుండా వేధించటం అనేవి మన శరీరంలో అనారోగ్యాన్ని పట్టి చెప్పే సంకేతాలు. ఈ లక్షణాలు కనిపిస్తున్నప్పుడు ఆలస్యం చేయకుండా డాక్టర్ని సంప్రదించి ఎక్స్రే, బ్రాంకోస్కోపీ వంటి పరీక్షల్ని చేయించుకోవాలి. అప్పుడే మనం టీబీ, క్యాన్సర్ల వంటి భయాలు లేకుండా నిశ్చింతగా ఉండొచ్చు.